รรมสวัสดี สวัสดีต๋อนบ่ายอีกรอบนึ่ง ศรัทธาญาติโยม โอ้ ก๋ายเป๋นเพลงไปหลายนาทีเนาะ เช็คดูว่าท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตจะเข้ารายก๋าน วันนี้เปิ้นถ้าจะลืมอย่างใดบ่แน่ใจ๋ ศรัทธา ทักไปก็บ่ตอบกลับเนาะ ตี้คลื่นสีขาวก็เลยเงียบไป แล้วก็ของเฮาก็จากคลื่นสีขาวก็เลยพลอยเงียบไปตวย ศรัทธาญาติโยมตังหลาย เอาละ มาปบปะกั๋นรอบสอง เพื่อจะฮักษาเวลา ส่งสารศรัทธาญาติโยมตี้ติดต๋ามรายก๋านเนาะ ปกติก็ได้ฟังสารธรรม ฟังธรรมะจากครูบาอาจ๋ารย์ แต่พอเปิ้นบ่ได้เข้ารายก๋าน ก็ก๋ายเป๋นเพลงต๋ามตี้ตั้งโปรแกรมไว้นะ ก็จะเสียดายโอกาส เสียดายเวลา เพราะว่าไปหลายสถานีตวยกั๋น ปี้น้องตางเมืองฝาง ปี้น้องตางเจียงใหม่ก็หลายพื้นตี้เนาะ ของบ้านทุ่งเรดิโอของป้อดมก็ลิงก์สัญญาณ เชื่อมสัญญาณหื้ออยู่ ศรัทธา มาชั่วโมงตี้สองนี้ เอาอู้จ๋ากั๋นเรื่องเบาๆ สบายๆ เอาเป๋นภูริทัตตชาดกเนาะ ภูริทัตตชาดก ศรัทธาใผเกยได้ยินมาพ่อง เป๋นชาดกเกี่ยวกับอะหยัง ลองฟังดู เมื่อพระเจ้าพรหมทัตราชาเป๋นราชาจาวนครพาราณสี มีพระราชธิดาพระองค์นึ่งพระนามว่าสมุททชา เมื่อเจริญวัยพระนางได้อภิเษกสมรสกับพระราชานาคพิภพพระนามว่าพระเจ้าธตรัฐ มีลูกตวยกั๋นสี่องค์ ก็คือสุทัศนะพระกุมาร ทัตตะกุมาร สุโภคะพระกุมาร แล้วอริฏฐะกุมาร ต่อมาพระเจ้าธตรัฐได้แบ่งสมบัติหื้อกับสี่โอรสปกครองกั๋นคนละส่วน โดยบรรดาโอรสสี่องค์นั้น พระโอรสทัตตะนะฉลาดกว่าใผทั้งหมด พระราชาได้หื้อเข้าเฝ้าได้เดือนละสองครั้ง ส่วนพระโอรสองค์อื่นนั้นเข้าเฝ้าเดือนละหนึ่งครั้ง ทัตตะกุมารได้มีโอกาสขึ้นไปสวรรค์ชั้นดาวดึงส์ โดยอาศัยท้าววิรูปักษาขึ้นไป วิรูปักษ์ก็เป๋นนกศรัทธา ขึ้นไป ได้หันพวกเทวดาตอบปัญหาของพระอินทร์บ่ค่อยได้ จึงได้แสดงภูมิปัญญาหื้อเห็นอยู่หลายครั้ง จ๋นพระอินทร์ชื่นชอบมาก แล้วก็ตั้งจื้อหื้ออีกจื้อว่าภูริทัตตะกุมาร แปลว่ากุมารผู้มีภูมิปัญญากว้างขวางดุจแผ่นดิน ภูริทัตตะ พระกุมารผู้มีภูมิปัญญากว้างขวางดุจแผ่นดิน ก๋านได้หันเตวดาเสวยสุข ทำหื้อภูริทัตตะกุมารอยากเกิดเป๋นเทวดาพ่อง ฮู้ว่าเป๋นเตวดาต้องฮักษาศีล จึงขออนุญาตพระบิดาและมารดา ไปฮักษาศีลอุโบสถในตี้สงบเงียบ แต่ถูกพวกนางนาครบกวน จึงขออนุญาตพระบิดาและมารดา ขึ้นไปจ๋ำศีลบนโลกมนุษย์ตี้ใต้ต้นไทรริมฝั่งแม่น้ำยมุนา โดยอธิษฐานจิต ถ้าใผจะเอาชีวิต ถ้าใผจะเอาชีวิตก็ยอมสละหื้อได้ เมื่ออยู่บนโลกมนุษย์ ภูริทัตตะกุมารได้พบพรานเนื้อชาวเมืองพาราณสีสองป้อลูก คุยกั๋นถูกคอ นายพรานถามเถิงเรื่องราวชีวิต ภูริทัตก็บอกไปต๋ามความจริง พอสนิทสนมกั๋นมากขึ้น ภูริทัตก็ไปส่งพรานเนื้อสองป้อลูกไปอยู่นาคพิภพใต้แผ่นดิน ได้รับก๋านปรนนิบัติจากนางนาคคนละ 500 นาง พรานผู้ป้อเกิดเบื่อหน่ายนาคพิภพจึงชวนลูกกลับโลกมนุษย์ ลูกอยากจะอยู่ต่อ แต่บ่กล้าขัดใจ๋ป้อ จึงต้องกลับตวยกั๋น ก่อนจะกลับ ภูริทัตได้มอบแก้ววิเศษแก่พรานผู้เป๋นป้อหื้อฮับไว้ ก็ยังมีพราหมณ์คนนึ่งมีมนต์จื้อว่าอารัมภายะ เมื่อร่ายมนต์นี้แล้วจะจับงูได้เสมอ เขาเดินร่ายมนต์อยู่ต๋ามฝั่งแม่น้ำยมุนา จ๋นได้แก้ววิเศษของนางนาคตั๋วนึ่ง เขาเดินร่ายมนต์ไปเจอพรานสองป้อลูกเข้าโดยบังเอิญ พรานหันแก้ววิเศษอยากได้ขึ้นมา ก็จึงออกปากขอหน้าด้านๆ พราหมณ์ก็ได้หื้อ แต่ต้องบอกตี้อยู่ พราหมณ์หื้อได้ แต่ต้องบอกตี้อยู่ของพญานาคหื้อฮู้ ว่าอั้น พรานผู้เป๋นพ่ออยากได้แก้ววิเศษจึงปาพราหมณ์ไปยังนาคพิภพ แล้วก็พราหมณ์ก็มอบแก้ววิเศษหื้อ แก้ววิเศษพลัดหลุดมือจากพรานผู้พ่อแล้วจ๋มลงไปนาคพิภพ สร้างความเสียใจ๋หื้อแก่นายพรานเป๋นอย่างมาก ส่วนลูกบ่ปอใจ๋ตี้ป้อทรยศต่อพวกนาค บอกตี้อยู่แก่พราหมณ์ ก็เกิดความเบื่อหน่ายจึงหนีไปบวชเป๋นฤๅษี นายพรานพาพราหมณ์ไปเถิงนาคพิภพ ภูริทัตตะก็ฮู้ว่าภัยคงเกิดขึ้นแก่เฮาแน่แล้ว และก็เป๋นเช่นนั้นจริงๆ เพราะว่าพราหมณ์ได้เบียดเบียนภูริทัตหลายอย่างตวยกั๋น เอายาพิษทาตั๋ว เอายาพิษหื้อกิ๋น จับหางกระชากกดหัว แล้วก็งัดปากหื้ออ้า กรอกยาใส่ปาก จับหางหิ้วเขย่าหื้อสำลอกอาหาร ขึ้นไปเหยียบย่ำบนตั๋ว จับฟาดกับปื๊น แต่ภูริทัตบ่ยอมโกรธเพราะกั๋วจะเสียศีล จากนั้นพราหมณ์ก็จับภูริทัตออกตระเวนเล่นละครงูไปต๋ามหมู่บ้านต่างๆ โดยสัญญาว่าถ้าได้เงินพอสมควรแล้วก็จะเลิก แต่ก็บ่ยอมเลิกสักที พญานาคภูริทัตจึงต้องทนอยู่ด้วยความลำบากอย่างยิ่ง ฝ่ายนางนาคสมุททชา ได้ฝันร้ายว่ามีชายผิวดำแดงเอาดาบมาตัดแขนขาของพระองค์ไป เมื่อตื่นขึ้นมาต๋อนเจ๊าใคร่ครวญดูก็ฮู้ว่าเกิดลางร้าย จึงนึกเถิงภูริทัตได้ บ่ได้มาเข้าเฝ้าดังแต่ก่อน จึงได้หื้อพระโอรสสามองค์จ้วยกั๋นต๋ามหา อริฏฐกุมารไปหาตี้สวรรค์ สุโภคะกุมารไปหาตี้ป่าหิมพานต์ ทุสสสนะกุมารไปหาบนโลกมนุษย์ สุทัศนกุมารปลอมตั๋วเป๋นฤๅษี ต๋ามไปหาภูริทัตจ๋ำศีล หันรอยเลือดก็ฮู้ว่าถูกจับไปแน่ น้องถูกจับไปแน่ จึงต๋ามไปพบคณะพราหมณ์นำภูริทัตออกแสดงตี้หน้าพระลาน เพื่อหื้อพระราชาทอดพระเนตร แต่พระราชายังบ่ได้มาดูเตื้อ ภูริทัตเมื่อจะแสดงได้เลื้อยออกมาจากกระสอบ หันสุทัศนกุมารพี่ชายก็เข้าไปซบแทบเท้าน้ำต๋าไหลพราก แล้วเลื้อยกลับไป สุทัศนกุมารคิดหาตางจ้วยน้องได้ จึงทูลยั่วพราหมณ์ว่า พราหมณ์เอาพญานาคบ่มีพิษมาเล่นกล พราหมณ์ก็โกรธท้าหื้อสุทัศนกุมารมาสู้กับพญานาค สุทัศนะขอหื้อพราหมณ์สู้กับนางอัจจมุขี ซึ่งแป๋งเป๋นลูกเขียดอยู่บนชฎา พราหมณ์อยากลองดี จึงฮับว่าจะสู้ พิษของนางเขียดร้ายแรงมาก สุทัศนะจึงทูลหื้อพระราชา ซึ่งขณะนั้นได้มาชมก๋านแข่งขัน ได้ขุดบ่อไว้สามบ่อ บ่อตี้นึ่งใส่ยาลงไป บ่อตี้สองใส่โคลนตมลงไป บ่อตี้สามใส่ยาพิษลงไป โอ้ เสร็จแล้วก็ทิ้งนางอัจจมุขีลงไปในบ่อตี้นึ่ง แล้วก็ลามลุกไหม้ไปเถิงบ่อตี้สอง และตี้สามจึงดับลง โอ้ ลายลุแล้วศรัทธา สะอึกเสียแล้ว สะอึก สะอึก ขออนุญาตแป๊บนึ่ง อ่ะ เป๋นไปสะปะ อยู่ดีๆ ก็สะอึกนะ เอ้า เถิงไหนตะกี้ เถิงตี้อันพราหมณ์อยากลองดีเนาะ เมื่อความหวาดกลัว ไหนตะกี้ คนตม พราหมณ์ต้องพิษของนางเขียดเข้าไป จ๋นก๋ายเป๋นขี้เลื้อนทันต๋าหัน เกิดความหวาดกลัวมาก จึงยอมปล่อยภูริทัตหื้อเป๋นอิสระ ภูริทัต สุทัศนะ และอัจจะมุขี ซึ่งแปลงเป๋นมนุษย์แล้ว ได้มารวมกั๋นต่อหน้าพระราชา บอกหื้อฮู้ว่าสุทัศนะกับภูริทัตบ่ใจ้ใครตี้ไหน เป๋นโอรสของพระนางสมุทชา พระขนิษฐาของพระองค์นั่นเอง ส่วนอัจจะมุขีก็ญาติๆ กั๋นในนาคพิภพ พระราชาฟังแล้วก็ดีพระทัย ได้สนทนาถามไถ่เถิงทุกข์สุขกั๋นและกั๋นอย่างมีความสุข ก่อนตี้ตังสามจะกลับไป พระราชาได้ฝากหื้อไปบอกสมุทชาขึ้นมาเยี่ยมกั๋นพ่อง ภูริทัตกลับวังพญานาคเถิงกับต้องนอนซม สุโภคกุมารได้ไปหาตี้ป่าหิมพานต์บ่ปบ ก็ไปตี้ฝั่งแม่น้ำยมุนา หันพราหมณ์ผู้เป๋นพรานเนื้อตี้พาพราหมณ์หมองูไปเล่นงานภูริทัตก่ำลังมาอาบน้ำล้างบาป จึงเกิดความโมโห เอาหางลัดกดน้ำทรมานอยู่ แล้วก็นำไปยังนาคพิภพ อริฏฐกุมารขอร้องบ่หื้อปี้ชายทำร้ายพราหมณ์ ภูริทัตได้กล่าวตำหนิพราหมณ์ว่า ไหนว่าพราหมณ์เป๋นวรรณะประเสริฐกว่าวรรณะอื่นอย่างไหนเล่า ทำไมจึงทำชั่วได้ พวกพราหมณ์นี้ตั๋วก็ดีนัก โลภก็เท่านั้น หมกมุ่นในกามคุณก็เท่านั้น แต่กลับยกย่องว่าตนดีกว่าคนอื่น มันใจ้ได้ตี้ไหน พวกนี้ลิ้นสองแฉก อย่าไปเจื้อถือ แล้วไปหาพราหมณ์ แล้วหื้อพาพราหมณ์กลับไปสู่โลกมนุษย์ เพราะบ่อยากจะหันหน้า เถิงวันเข้าเฝ้าพระบิดา ซึ่งบวชเป๋นฤๅษีอยู่ในป่า พระราชาแห่งนครปาราณสีได้ไปก่อนพวกพระนางสุมุทชา ท้าวธตรัฐ พร้อมทั้งพระโอรสสี่พระองค์ และบริวารก็มากั๋นเป๋นขบวนใหญ่ ทั้งหมดได้หันหน้ากั๋นก็ทั้งดีใจ๋และเสียใจ๋ สนทนาปราศรัยกั๋นอยู่เมินนาน แล้วก็ลากั๋นกลับเมือง เมืองใผเมืองมัน นิทานชาดกเรื่องนี้สอนหื้อเฮาฮู้ว่าก๋านทำคุณงามความดีนั้น มักจะมีอุปสรรคเสมอ คนเฮาถ้าสู้อุปสรรค หื้อชนะอุปสรรคได้ก็จะประสบความสำเร็จ อย่างในเรื่องนี้เนาะ ภูริทัตตะพญานาค อันเป๋นพระโพธิสัตว์นะ ศรัทธา พระโพธิสัตว์นี่ไปบังเกิดเป๋นในภพพญานาค จื้อว่าภูริทัตตะ ภูริทัตตะกุมาร ได้ฮักษาศีล ได้ฮักษาศีล เนื่องจากว่าไปแอ่วเตวดา ไปผ่อสวรรค์จั๊นดาวดึงส์ โอ้ เตวดาอยู่กั๋นมีความสุข เสวยของอันเป๋นทิพย์อยู่ตลอดเวลา ก็ถามว่าเตวดาเยียะอย่างใดเนี่ย เถิงได้มาอยู่ในสวรรค์ อยู่ในวิมาน อยู่ในปราสาทอันเป๋นทิพย์อย่างอี้ อยู่สุขสบายเหลือเกิน เตวดาก็บอกเหตุตี้ทำหื้อได้มาอยู่บนสวรรค์ ได้มาเป๋นเตวดา คือเกิดจากก๋านฮักษาศีลนั่นเอง ศรัทธา อุโบสถศีลก็ดี ศีลห้าก็ดี เบญจศีล เบญจธรรมเนี่ย ทำหื้อคนมนุษย์ธรรมดาเฮาตี้เป๋นผู้ประพฤติอยู่ในศีล สมาทานศีลแล้วปฏิบัติถูกต้อง ฮักษาศีลอย่างดี ก็จะได้ไปเกิดอยู่บนสวรรค์ เมื่อภูริทัตกุมารได้ฟังอย่างอั้นก็กลับมาขอ บิดามารดาขอฮักษาศีล ฮักษาศีลอยู่นอกพิภพ นางนาคตังหลายก็ไปรบกวนว่าอั้น ไปเกี่ยวพาราสี ไปรบกวน บ่มีสมาธิ ก็เลยขออนุญาตมาฮักษาศีล ฮักษาศีลตี้โลกมนุษย์นะ ศรัทธา ใก้ฝั่งแม่น้ำยมุนา มาบำเพ็งอยู่ตี้หั้น มาฮักษาศีลอยู่ตี้หั้น ปฏิบัติธรรมนั่งสมาธิตี้หั้น ก็ได้ฮู้จักกับพราหมณ์สองป้อลูก พราหมณ์สองป้อลูกเป๋นพราหมณ์ตวย ก็อู้จ๋ากั๋นถูกอกถูกใจ๋ถูกคอกั๋น ภูริทัตนี่ก็ปาลงไปแอ่วเมืองพญานาค หื้อนางนาค 500 ตั๋วปรนนิบัติดูแลมีความสุข แต่คนไปอยู่ในนาคเมินก็บ่ได้ ศรัทธา มันฮู้สึกอึดอัด มันฮู้สึกกึ๊ดเถิงเมืองมนุษย์ก็ปิ๊กมา พอปิ๊กมาแล้วก็มีพราหมณ์แหมคนนึ่ง พราหมณ์แหมคนนึ่ง ซึ่งมีเวทมนต์ในก๋านร่ายเวทมนต์ใส่พญานาค ใส่งูตังหลายสามารถยับเอามากิ๋น เอามาขาย เอามาแสดงได้ ก็พอดีไปเจอใส่นางนาค นางนาคนั้นหันพราหมณ์ร่ายมนต์ก็ปากั๋นหนีลงไปพบพญานาค ลืมแก้วเอาไว้ พราหมณ์ท่านนี้ได้แก้วก็เอามาอวดพราหมณ์แหมคนนึ่ง ตี้ฮู้จักกับพญานาค พราหมณ์คนนั้นปรารถนาอยากได้แก้วตี้พราหมณ์คนนั้นได้มา ก็เลยได้ขอ พราหมณ์คนนั้นก็ต่อรองว่าถ้าจะหื้อ ถ้าจะเอาแก้วนี้ก็ต้องบอกตี้อยู่พญานาคหื้อ พราหมณ์คนนั้นก็ลงไปในภพพญานาคแล้วไปจับภูริทัตขึ้นมา ไปเที่ยวแสดง ออกแสดงเหมือนกับว่าไปแสดงเปิดหมวกนะ คนตังหลายหันก๋านแสดงแล้วก็เอาตังค์มาหื้ออย่างเงี้ย ศรัทธา อันนั้นก็ทำหื้อภูริทัต พญานาคภูริทัตนี่ได้รับความทรมาน ได้รับความตุ๊กข์แสนสาหัส นึกอยากจะฆ่าเหมือนกั๋น แต่ว่าถ้าฆ่าคนก็จะผิดศีล ก็เลยอดทนเอา สุดท้ายหมู่ปี้น้องของเปิ้นก็ตวยหามาเซาะหาภูริทัตนาคราชเนี่ย ไปอยู่ตี้ไหน องค์นึ่งไปเซาะผ่อตี้สวรรค์ นาคตั๋วนึ่งไปเซาะผ่อตี้โลกมนุษย์ นาคตั๋วนึ่งไปเซาะผ่อตี้ป่าหิมพานต์ สุดท้าย สุทัศนะซึ่งไปเซาะผ่อตางโลกมนุษย์ก็ไปปะภูริทัต ถูกพราหมณ์คนนี้นำไปทำก๋านแสดงอยู่หน้าพระราชวัง เมื่อสุทัศนะไปปะอย่างอั้น ก็ได้ออกอุบายหื้อพราหมณ์นั้นลองต่อสู้กับอัจจมุขี ซึ่งแป๋งร่าง ความจริงเป๋นนาคนั้น ศรัทธา แป๋งร่างเป๋นเขียด ลองสู้กั๋นผ่อ ถ้าพราหมณ์สู้ได้ก็ถือว่าเป๋นพราหมณ์ พราหมณ์นี้จะเป๋นคนเก่งว่าอั้น แต่สุดท้ายสู้ปิ๊ดของพญานาค ของนาคอัจจมุขีบ่ได้ ได้รับความเดือดร้อนก๋ายเป๋นโรคขี้เรื้อน ได้รับความทรมานแสนสาหัสไป เมื่อทั้งสามปี้น้องมาปบกั๋นแล้วก็ปากั๋นกลับยังภพพญานาคอย่างสวัสดิภาพปลอดภัย ก็เป๋นเรื่องมีมาในชาดก ศรัทธา อ่ะ เรื่องเบาๆ นำมาสนทนาอู้จ๋า เพื่อจะเติมเต็มในรายการของท่านอาจารย์ อาจารย์พระครูสิริธรรมบัณฑิต บ่ได้เข้ารายการสักกำนะ บ่ได้แจ้งมาบอกหื้อเนาะ แล้วก็ตังคลื่นสีขาวบ่ฮู้เกาะตันก่อนนะ ตะกี้แจ้งปอตี้คลื่นสีขาวก็ดับปิ้งนะ บ่ฮู้เปิ้น เอ้า เกาะบ่ตัน คลื่นสีขาวก๋ายเป๋นดับปิ้งไปแล้ว นี่ แล้วก็ของตัง มาในชาดก ศรัทธา ตี้ลำปาง ลำปางนี่มีเกาะสัญญาณอยู่ วัดฝายหินก็น่าจะเชื่อมสัญญาณไปได้ อ้าว ตังวัดฝายหินว่าอย่างใด ตังเจียงใหม่ ตังเจียงใหม่แม่ยายพร แม่ยายพรร้องวัวแดง วัดฝายหินออกอากาศอยู่ก่อ แม่ยายพรร้องวัวแดงข้างกำแพงวัด โอ้ สายใต้นี่แสดงว่าบ่ได้ยินตั้งตะกี้มาแล้วเนาะ บ่ได้ยินตั้งตะกี้มาแล้ว ถ้าตางเจียงใหม่ใค่ฟังอยู่ แม่ยายพรก็ได้ ใผก็ได้ตี้ฟังตางเจียงใหม่เน่อ ถ้าฟังอยู่โทรมาแจ้งกำว่า เออ วัดฝายหินออกอากาศอยู่ แต่ว่าถ้าบ่ได้ฟังก็ไม่เป็นอะไรเนาะ ตางเมืองฝาง ตางเมืองฝางสัญญาณไปเถิงไหม ตางเมืองฝาง ตางลำปาง ตางลำปางต๋อนนี้สัญญาณออนแอร์ออกอากาศไปแล้ว ตางลำปาง ก็ขอประชาสัมพันธ์สำหรับข่าวสารงาน งานรดน้ำดำหัวครูบาอาจ๋ารย์เน่อ ศรัทธาญาติโยมปี้น้องลำปางเฮา เป๋นเจ้าภาพร่วมกั๋นนะ อาตมาภาพคนเดียวสู้บ่ไหวนะ ถ้าศรัทธาบ่จ้วยกั๋น ศรัทธาญาติโยมปี้น้องลำปางจ้วยกั๋นสนับสนุนกิจกรรมนี้เน่อ ดังอยู่เน่อ ฝายหินดังอยู่เจ้า เออ ฝายหิน แม่อุ๊ยบุญสว่างวัน ฟัง แต่คืนแม่ศรีธรตี้ลืมเป๋นพระธรรมวิธีอันน่ะ บัณฑิตอย่าบันเทศน์คืนน่ะ น่ะกะ น่ะ เปิ้นหื้อลืมไปเนาะ เออ เสียงเหมือนเฮายะ เออ เถียงติ๊กๆ เยียะ ตุ๊ลูกนะ เอียะ เจ้าล่ะเจ้า เออ ตุ๊ลูกนะ เอียะ เถียงเฮาตะกี้ เฮา เออ น่ะ เฮาก็ เปิ้นลืม แม่ศรีธร แม่บัวบุญน่ะ น้องบัวบุญน่ะ เป๋นน้องปี้ไพลินเน่อ ตี้แต่ก่อนทำใบยาด้วยกั๋นน่ะ แม่ศรีธร เปิ้น อ๋อ ใค่ฮู้ว่าเป๋นใผวะ อ๋อ เหรอ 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 เออ ฮู้จักกั๋นกะ อ๋อ เออ เปิ้นลืม เปิ้นลืม มันโยมแม่ ปี้สาวจื้อไพลิน แหมคนจื้อกองคำ นั่นนี่จื้อบัวบุญเจ้า อ๋อ เออ จ๋ำ เออ แม่ศรีธรฟังอยู่เน่อ เจ้า เออ ขอบคุณ เจ้า อีแม่ เจ้า สาธุ สาธุ แม่เจ้า เจ้า สาธุเจ้า เมืองฝางมาแล้ว เมืองฝางยังดังอยู่เนาะแม่เนาะ เจ้า เมืองฝางดังชัดเจนดีเจ้า เออ ตะกี้เงียบไปก่อ เงียบไปกำก็ว่าต่อเนื่องมาน่ะ เงียบไป เงียบไป นั่นละ อ๋อ ล่ะ เออ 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 เพราะว่าอันเฮาก็รอว่าต้านพระครูสิริธรรมบัณฑิตเปิ้นจะจัด แต่ฟังนี่บ่ได้ยินแหม บ่ได้ยิน เจ้า บ่ได้ยินก็เลยว่า โอ้ อันหื้อเขาเกาะหื้อแหมใหม่เอกอะ สาธุ ขอบคุณอีแม่นะ ฮ้อนก่อ วันนี้ฮ้อนก่อปุ้น ฮ้อนเจ้า อยู่ปื้น อยู่จั๊นลุ่มปอฮ้อนก้า อีแม่อยู่จั๊นลุ่มนี่เปิ้นปอฮ้อน อยู่ได้อยู่ ถ้าจั๊นบนนี่ฮ้อนละอุเลยเนาะ เจ้า หลังบ้านก็ฮ้อน แต่แม่อยู่จั๊นก๋างล่างนี่แต่บ่ฮ้อน อ๋อ บ่ต้องใจ๊พัดลม อ๋อ เย็นดีเนาะ เจ้า บ้านเย็นมีต้นไม้มีหยังรอบอยู่แล้วเนาะ เจ้า เออ ก๊อกเป้าเก็บไว้ก่อ เอามาตวยลำปางกิ๋น ฝากไว้หั้น เออ เอามาตวยลำปาง กิ๋น ไปวันพูกวันฮือก็ไปเซาะหา เออ เซาะหาเน่อ เจ้าลูกบอกเอาก๊อกเป้าไปตวยเจ๊แม่จงดีอีน่ะ จะ เออ จะเอาไปตวยลำปาง บอกจะเอาไปตวยอันพวกกับวัดพดพวกกับ เออ ฝากบอกแม่จงดีเด้อ ขอบคุณนักๆ อีแม่เปิ้นปวารณามาสามชุด บอกเปิ้นว่าตู้ว่าอีแม่นี่ห้าชุดปุ้นเนาะ อีกอะเด้อ บอกคนเดียวเถอะ อีแม่กล้าบอก สาธุ สาธุแม่ ปะกั๋นนะ เจ้า วันตี้ 8 สาธุ เจ้า อ้าว แม่จันทร์ศรีสุขขาว แจ้งหัวลินเนาะ บ่โทรมาก็ง่อมหา เจ้า สาธุ สาธุ โทรมาเป๋นก๋ำลังจิตก๋ำลังใจ๋หื้อกั๋น อยู่ดีมีสุขเน่อ อีแม่ 3956 จากตี้ไหนจ๊ะ เจ้า นมัสการเจ้า โอ้ โยมแม่ แม่ริม แม่นละ โยมแม่ แม่ริมน่ะ เออ เสียงโยมปี้ดีขึ้นนะช่วงนี้นะ สุขภาพดีแหละ เจ้า เออ สุขภาพดีขึ้นนะ กูแต่เสียงสีเฒ่าๆ มันเดี๋ยวเสียงหนุ่มอะ เดี๋ยวเสียงหนุ่ม โทรศัพท์ก่ะ ยังซบอันโทรศัพท์ตั๋ววานี่มันใจ้เฒ่าแต๊ เออ เจ้า อันนี้มันคนละเครื่องล่ะ อ๋อ ตะวาก็หนุ่มนั่นเนาะ วันนี้ก็หนุ่มนั่นเนาะ เสียงดี เสียงดี เสียงดูมีความสุขดี กูแต่เสียงสีอิดๆ เหนื่อยๆ น่ะ เจ้า เออ ช่วงนี้เสียงดี วันนี้มันเป๋นฝุ่นละอองมันอย่างใดเนาะ น่ะ โอ้ ไปวันนั้นไปก็หันเป๋นฝุ่นสีขาวเลยโยมปี้ ครอบคลุมตี้เจียงใหม่เฮาอะ อ๋อ หนัก หนัก อันนี้มันต้องเปิด อัน เปิดอะหยังตี้ดูดฝุ่นอะ หนัก วันค่ำวันค่ำเลยนะ เจ้า เจ้า มันเหมือนกับเฮาหายใจ๋บ่ออกอะ โอ้ เนาะ นักแก่ลำไปอะ นักแก่ นักแก่ อันเจียงใหม่เฮามันเป๋นองค์ลงอย่า ภูเขาล้อมรอบอะเนาะปี้เนาะ รู้สึกว่ามันจะตั้งสะเมิงนี่นัก ก็คือตี้เขาลักเผาอะ นัก เจ้า โต ลักเผาอยู่อี้ เนาะ เปิ้นเดือดร้อนก็ยังบ่ฮู้เรื่องกั๋นเตื้อ แสดงว่าอู้บ่ฮู้เรื่อง อู้บ่ฮู้เรื่อง เออ จบข่าวอะ จาติหน้าบ่ได้เกิดเป๋นคนอะ ปี้นะ ก็เป๋นแฟนพันธุ์แท้เหมือนกั๋นเนาะ ปี้เก่งอ้ายนำ อะไร แฟนพันธุ์แท้นั้นใผก็โยมปี้ โอ้โห จื้อยังบ่ฮู้ กะ อ๋อ เปิ้นจั่งโทรมาหาปี้ก่อล่ะ โดนปี้ด่าไปหลายรอบ อ๋อ กะ กะ แฟนพันธุ์แท้เปิ้นอันอยู่แม่ริมอี้นะ อยู่ข้างวัดแม่ริมนี่ อ๋อ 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 แล้วเปิ้นช่วงนี้เปิ้นมาโฆษณาปอยหลวงอะ เออ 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 เจ้า ปอยหลวง อัน ปอยหลวง กั๋นเนาะเจ้าเนาะ สาธุ บุญฮักษาโยมปี้เจ้า เจ้า ขอบคุณเจ้า นมัสการเจ้า เจริญปอน โยมปี้พิสมัย เจ้าของรายการ เจ้าของรายการธรรมะคลายเครียด วันเสาร์วันอาทิตย์ 3 ทุ่ม 2 ทุ่มเนาะ โยมปี้เนาะ 2 ทุ่มเถิง 4 ทุ่ม เจริญปอน ท่านอาจารย์ตุลุงกิจ เจ้า ไปไหนตอนเช้าไม่อยู่เนาะ จ้า ตุลุง เห็นตุลุงยองมาเปล่าวันนี้ ตุลุงยอง ต่อจากนี้มั้งครับ อ๋อ อ่ะ เดี๋ยวก่อนเนอะ นมัสการครับ ครับผม ถวายความเคารพตุลุงครับ แม่ศรีลา ดีวงศ์มาศ แม่ศรีลา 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 ดีวงศ์มาศ ดีฟังอยู่เนอะ เออ ฟังจากตางใด ขวางเปากา อำเภอเมืองเจียงใหม่เจ้า โอ้ อำเภอเมืองเจียงใหม่ อี่แม่อยู่ใก้วัดฝายหินก่อ ฮะ ใก้วัดฝายหินก่อ วัดฝายหินเจ้า โอ้ ฟังตั้งเมื่อคืนเมื่อวานน่ะ โอ้ ม่วนก่อ เจ้า หลายรูปหลายองค์เนาะ ฟังกั๋น โอ้ ดีละ ดีละ ขอบคุณอี่แม่เน่อ เจ้า ขอบคุณ ขอบ เฮ้ ขอบคุณแม่ศรีดา ดีวงศ์มาศ อ่ะ ศรัทธาญาติโยม ถ้าโทรมากรุณาปิดพายุเสียก่อน ถ้ามันจะเสียงก้องเข้ามาเนาะ สาธุเนอะ ขอบคุณกับศรัทธาสาธุชนต้านเจ้าตังหลาย ก็มีศรัทธาญาติโยมเปิ้นฮ้ายเปิ้นฮอมมาเนาะ ก็ขออนุญาตประกาศหื้อศรัทธาญาติโยมได้ฮับทราบอนุโมทนาตวยกั๋น ตะกี้สดๆ ร้อนๆ โยมแม่ปวลี อินสุวรรณ ร้านศรีนวลปลาสวยงาม หน้าบิ๊กซีลำปาง ร่วมเป๋นเจ้าภาพสั่งถวายครูบาอาจ๋ารย์ รดน้ำดำหัววันตี้ 8 เมษายนนี้ สองสังเนาะ สังละ 1,000 บาท สองสังก็ 2,000 บาท แล้วก็มีโยมแม่อำพร แซ่บู จูแม่สาย อายุ 83 ปี๋ แน่ เป๋นเจ้าภาพเกิ่งสัง 500 บาทนั่น เออ แต่เจ๊านี่มีโยมแม่หยังก่อ หยังก่อ แม่ศรีสุรินทวงศ์จะว่ามีคนจะฮอมตวยแม่ศรีสุรินทวงศ์แหมคนนึ่ง เฮาลืมจื้อไปเน่อ แม่ศรีสุรินทวงศ์ รวมกั๋นสองคนก็ได้หนึ่งสังเนาะ ถ้ามีคน อันของแม่ศรีสุรินทวงศ์กับเปื้อน เปื้อนหนึ่งสัง แล้วก็แม่อำพร แซ่บู กับแม่ อันนี้เปี้ยนกั๋นนี่ เปี้ยนเดียวเสี่ยวฮักกั๋น แม่อุ๊ยอิน แม่สาบสะเมิง แม่อุ๊ยอิน ชัยอุด หนึ่งสัง แม่อุ๊ยอินก็ 500 บาท โยมแม่อำพร แซ่บู 500 บาท เป๋น 1,000 บาท เป๋นหนึ่งสังเน่อ อายุเต้ากั๋นตวยนะ แม่อุ๊ยอินก็ 83 แม่อำพร แซ่บู ก็ 83 แม่อุ๊ยอินฮับทราบเน่อ เอาแม่อุ๊ยอินจับกู้กับแม่อำพรแซ่บู สองคนเปื้อนกั๋นสองคนได้หนึ่งสัง แม่ศรีสุรินทวงศ์ เปิ้นมีเปื้อนแหมคนจื้อหยังบ่ฮู้ อาตมาจ๋ำบ่ได้ เดี๋ยวถ้าแม่ศรีฟังอยู่โทรมาบอกจิ ต๋อนนี้ได้ทั้งหมด 19 ชุดแล้วศรัทธา ได้ 19 ชุดแล้ว วันก่อนมีใผคนนึ่งอะโทรมา อี่แม่เอาชุดนึ่งแล้วอาตมาลืมไป บ่ได้จด ถ้าศรัทธาญาติโยมฟังรายจื้อตี้อาตมาประกาศบ่มีจื้อต้าน แจ้งมาเจิมเน่อ แม่ทองเครือชัยคันธา พร้อมกับครอบครัว ซึ่งมีนางสุรภา อำพันธ์ นายคมกฤษ อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ นางสาวธัญพัฒน์ กีรตาพันธ์กุล นะ อันนี้ได้หนึ่งชุด โอ้ ตะกี้แม่จงดีลู่ ชุดตี้ 20 ชุดตี้ 20 แม่จงดี เชื้อกันทา แม่จงดี เชื้อกันทา พร้อมกับปี้น้องฝางเนาะ ฝาง จองไว้สามชุด สามสัง สามชุด ก็เดี๋ยวก่อยอัน สามชุด ถ้าเพิ่มเติมก่อยว่ากั๋น เจริญปอนแม่เกสร แม่เกสรอะหยังอ้อ ไกรวุฒิ ชัย ชัย บ่ใจ้ไกร ใช่ โอ้ย ถ้าด่าอยู่นี่แล้วนี่ เฮ้ย โธ่ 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 เออ เจ้า เดี๋ยวออกรายก๋านไปเปลี่ยนเลยอะ เปลี่ยนทันทีเลยเนี่ย ตึ้มเปลี่ยนหื้อเปิ้น หื้อก็อ่านผิดอยู่อย่างเก่าอะ แต่งงานใหม่ แต่งงานใหม่ก็จะบอก อันนี้นามสกุลอี่ป้อกับแม่ จ้ะ จ้ะ บ่ได้อยู่ด้วยกั๋นนะ ไอ้เองไปใจ๊นามสกุลเปิ้นอยู่ อ๋อ อี่ป้อก็ยังอยู่เนาะ ยังอยู่เจ้า อ๋อ เจ้า อยู่เจียงใหม่ฮะกะ เออ อยู่ลำปางป้อกะ ฮะ อ๋อ อันนี้แม่อยู่ ไอ้แม่อยู่เจียงใหม่บ่ใจ้กะ แม่อยู่เจียงใหม่ แล้วเปิ้นอยู่ลำปาง อ๋อ อยู่แถวใด อยู่แถวอัน อะหยังบ่ วัดประตู๋ป่องอะหยังประมาณนั้น อ๋อ ล่ะ แถววัดประตู๋ป่องใจ้กะ เจ้าแม่ เออ อันแม่จะโทรมาเปิดบุญ เจ้าว่า ร่วมทำบุญ 200 เนอะ แล้ว เจ้าได้กะแม่ ถ้าแม่โอนไปแล้วแม่จะโทรมาบอกเนอะ เจ้า โยมแม่ 200 วันนี้บ่เป็น เออ วันนี้บ่เป็นโรคไข้หวัดเหรอ เออ ก็หาวสองรอบแล้ว อี่แม่ ตะกี้สะอึกพร้อม เออ มาสามโรคนั่นน่ะ โรคไข้หวัด โรคเจ็บต๊อง โรคเจ็บหัว โรคตับจ๋างยังมา มาแล้ว มาอยู่ตลอด เออ เจ้า เจ้า ไหว้สาเด้อ สาธุ ขอบคุณแม่เจ้า เจ้า เปิ้นมาจุหล่อถามว่านามสกุลหยังอี้ลอ โต้ เอ้า อันนี้เปิดวิทยุกวนโล่งๆ นี่ เจ้า ปิดเลย เจ้า ออกเดี๋ยวเนี้ย บึดก็ออกอยู่ค่ำ ต๋อนค่ำ เออ อย่างใด ตะคืนนั่งได้ยิน เอาตะคืนไปไหนเจ้า ตะคืนไปศพ ไปเตสน์งานศพ ศพไหนเจ้า บ้านหม้อเขาอันไหน บ้านแพะดอนตัน วันนี้จะไปบ้านหม้อ วันนี้ไปอันเป๋นเจ้าภาพ กะ เออ อันก็แม่ฟังอยู่ แม่โมทนาด้วยเด้อ สาธุเจ้า แล้วแม่ดี แม่ก็สบายดีละ ดีแล้ว สบายดี อยู่ดีมีสุขเนอะ เจ้า แม่เป๋นก๋ำลังใจ๋เนอะต้านเนอะ สาธุแม่ สาธุ จ้า เดี๋ยวอยู่วันพุธอยู่กะ อยู่วันพุธเนี่ยแม่ อ๋อ นึกว่าไปเชียงใหม่ สาธุเจ้า อ้าว เจริญปอน แม่ขจร ปินใจล่า เอา ปี้น้องห้วยเลียนเนอะ เอา โทรมาแหมใหม่ เหลือเวลาอีกนิดหน่อย แม่ขจรมาตันอยู่ เจริญปอนแม่ขจร สวัสดีค่ะ บ่ได้ยินเสียงกั๋นหลายวันเนาะ เออ ไปไหนอ่ะ บ่สบาย บ่สบาย โอ้ เป๋นไข้ เป๋นเมื่อย เป๋นป่วย ไปขาวดำวันนั้น โอ้ ล่ะ เออ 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 ป้อเจ้าไปลงโทษหัวกะ อ๋อ นั่น เจ็บเขี้ยวหน้าเบี้ยวหน้าเบิด กิ๋นข้าวหยังก็บ่ได้ เออ นะ อันไป ไปงานศพ มันเป๋นงานศพจะได้ เฮาเป๋น นาคีเหมือนกั๋นเนาะ จะเปิ้นของเฮาเปิ้นบ่ชอบกะ เดี๋ยวก็ อ๋อ ม้าขี่มันจะขี่ม้าเนาะ นั่น โอ๊ย เจ๋งว่ะ กำได้ โอ้ย เป๋นหยัง หายแล้วก็ดีแล้วเน่อ บุญฮักษา บุญฮักษา เจ้า ขอบคุณอี่แม่เป๋นอย่างสูง เจ้า เป๋นห่วงเน่อ สาธุ สาธุ เอาละนั่นมา เจ้า เอายากิ๋นเนี่ย เจ้าแม่ อ้าว ศรัทธาญาติโยม โยมสมพร รัตนัง หนึ่งชุด 1,000 บาท แม่สิริ เขียวคำ บ้านหนองหัวงอก ลำปางของเฮา หนึ่งสัง 1,000 บาท แม่บุญนาค ชัยธนุ ประตู๋ม้า หนึ่งสัง พร้อมลูกหลาน 1,000 บาท แม่ป้อหนานแก้ว มูลตา จันทร์วงศ์ พร้อมภริยาลูกเต้า 1,000 บาท หนึ่งสัง แม่บัวเรียว ชัยอุดเนาะ พร้อมกับคณะของเปิ้น มีหลายท่านหลายคน 12 คนก่อนนะ ก็เป๋น 1,000 บาท บัวเย็น จันทบ เหรอ อย่างใด บัวเย็น จันทบ หนึ่งสัง 1,000 บาท เจริญปอน แม่บัวเย็น จันทบ เปลี่ยนใจ๋เอากี่สัง เดี๋ยวมีแม่วันนี้ เครือคำหล่อ หอมตี้แม่นี่ 100 ก็แม่บานเย็น จันโตง เออ ดี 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 เขียนไว้ เขียนไว้เนาะ ได้กี่ ครบ 10 เอาครบ 10 หาครับ ได้ออกคนเดียว เออ แล้วเดี๋ยวนี้รถอี่แม่ได้กี่คนแล้ว นัดกั๋นกี่คนแล้ว เจ็ดแปดคนน่ะ โอ้ แต่วันนี้ได้สี่ ได้ห้าคนแล้ว ตึงว่าแล้ว สองคน สองคน วันนี้ได้ห้าแล้วแม่ น้อย อินยาศรี น้อย อินยาศรีได้แหมสาม แปดแล้ว โอ้ แปดแล้ว จะหมดแล้ว จะหมดแล้ว แม่ย่า อัน ศรีนวล วงศ์ชมพู ก็ไปตวยเนี่ยก่ะเนาะ ไปตวยเนี่ย โอ้ ดีละ กับแม่เย็น บ้านตับหมากนี่ก่ะ เออ เดี๋ยวนี้ได้บ้านนั่นแหมกั๋นรถนึ่งน่ะ บ้านนั้นบุญเกิดน่ะ น้องสุข อ๋อ น้องสุข โยธิน ก็ไปตวย งานตี้ว่านี่คืองานวันตี้ 4 เนาะแม่เนาะ วัดวังเจริญของท่านอาจารย์นพดล ไอ้คนขับรถว่าวัดใหม่วังเจริญนี่แหละ วัดใหม่วังเจริญ ไปจุกั๋นตี้อัน ปตท. วังเหนือหั้น แล้วก็ไปพร้อมกั๋น มันถามแม่ว่าวัดหยัง แม่ว่าบ่ฮู้วัดหยัง วัดวังเจริญ เออ ผมฮู้แล้ว เออ วัด เออ วัดใหม่วังเจริญ นี่ถามมันไหนนะ เออ เออ อันถ้าปักหมุดไปมันจั่งหลงไปตางปุ้นอี่แม่ เฮาไปหลงสองเตื้อละ มันจะปาไปตางอันน้ำตกห้วยแก้วไปนะ เข้าเลิกเข้าเดิกไปไหนบ่ฮู้อะ อ๋อ เออ เดี๋ยวนี้จะไปจุกั๋นตี้อันนั้นหั้นก่อน อัน ปตท. วังเหนือหั้นก่อน เจ้า เจ้า เออ นัดกั๋นหั้นเนาะ เจ้า เจ้า เนาะ วันตี้หยังก็แม่ 4 เนาะ วันตี้ 4 เออ วันตี้ 4 ไปตวยกั๋น ฟ้อนไปตวยเนาะ เอาจ้างฟ้อนไปตวยอี่แม่ โอ้ย แม่ฟ้อนเองก็ได้ เออ โอเค เฮาจะเป๋นจ้างปี่ สาธุแม่ บุญฮักษา เวลาเบิด เบิดเวลาแล้วจ้ะ เวลาหมด หมดเวลา อายุ วัณโณ สุขัง พลัง เน้อ